참 멋진 메시지입니다. 우리 앞에 모두 길이다. 이성두 시인의 시입니다. 가는 길 힘겨워 우리 허파 허속거려든 우리가 어찌 그만둘 수 있겠는가 우리 앞에 모두 길인 것을 그렇습니다. 우리 앞에 놓인 모든 것이 길이기에 내가 가야 될 길 또 너가 가야 될 길 우리가 가야 될 길이기에 우리는 여기서 멈출 수 없고 정말 힘겹기도 하고 그래서 헉헉거리기도 하고 그러지만 포기하지 않고 끝까지 도전하고 함께 가는 우리 모두가 되기를 축복합니다. 감사합니다.